Miss Jirapon Jittham, I am the head of English program. Our English program has been open for 10 years, completely in 2015. We have 4 graduated alumni. To celebrate 36 years ICSP and 10 years EP anniversary, we have set a sustainable growth program for EP as the following targets. First, develop students using more English in their classwork and communication. Second, develop student more reading situation, particularly in all class level. Reading for learning and for research are our goals. Third, strict the teacher teaching in problem-based learning or learning by doing. Apply the knowledge to their real life. They must be able to think and solve the problem by themselves. Four, strict the student disciplines by adding more reinforcement. EP student must be outstanding and respectful to others and be more responsible. Fifth, support the student learning the third language as Chinese and Japanese. This can help the students to study and work in the future. Moreover, we will renovate the area of the first floor of St. Gabin building to make a better atmosphere for learning and for making the area more useful. The English program must be sustainable growth in every dimension. Hello everyone, my name is Kanokwan Gelma. I am a head of academic English program. For today, I would like to tell you about the plan of academic. Surely, the goal of academic English program we plan for our students ready for admission to international university. Therefore, we prepare our students in for 4 sets together. Students for primary 1 to primary 3, they prepare to learn to read. And the second group, for primary 4 to primary 6, if they're able to read, they will learn more by read by themselves and they learn more contents. Next, the third group, students in Matium 1 to Matium 3, they will use their English skills to be the leader. They have to share the knowledge to the younger group. And then finally, the last group, we point out to students in Matium 4 to Matium 6. They prepare them ready to admission to university. So in Matium 4, we prepare them ready for score of IELTS. So we have the course of IELTS preparations to make sure that before they graduate from Assumption, the band in IELTS exam should be higher up, start from 6. And then Matium 5, they will have score in SAT tests. And finally, before they graduate from Matium 6, they make sure that all of them ready for to score to apply to university. This is our plan. ผมนายชวกรภัยคพันธ์เป็นนักเรียน EP รุ่นที่4กำลังเข้าศึกษาในคณะแพทยศาสตร์มหาวิทยาลัยธรรมศาสตร์ครับหลายๆคนอาจคิดว่าการเรียนแผนก English Program เป็นจุดอ่อนในการสอบเข้าคณะแพทยศาสตร์ภาคภาษาไทยในมหาวิทยาลัยของรัฐบาลแต่สำหรับผมมันเป็นจุดแข็งนะครับเพราะว่าใน7รายวิชาที่ใช้ในการสอบเข้าคณะแพทยศาสตร์นะครับมี2รายวิชาคือวิชาภาษาอังกฤษและวิชาคณิตศาสตร์ที่มีสัดส่วนคะแนนมากที่สุดวิชาแรกนะครับภาษาอังกฤษคุณครูในแผนก English Program เนี่ยเช่น Master Thomas หรือ Master Samได้มีการฝึกฝนพวกผมในระดับม.ปลายนะครับฝึกฝนทุกวันทุกคาบทุกชั่วโมงจนเป็นความเคยชินของพวกผมไปแล้ว2วิชาคณิตศาสตร์วิชาคณิตศาสตร์เป็นวิชาแห่งความเข้าใจครับถ้าพวกผมเข้าใจพวกเราเข้าใจไม่ว่าจะเป็นภาคภาษาไทยหรือภาษาอังกฤษก็สามารถเรียนรู้ได้เท่ากันอีกทั้งยังมีติวเตอร์จากภายนอกเข้ามาสอนเข้ามาอัดเนื้อหาเข้ามาอัดพื้นฐานให้พวกผมจนมีพื้นฐานทุกวิชาในการสอบเข้ามหาวิทยาลัยได้ครับดังนั้นผมมั่นใจว่าทุกคนในแผนก English Program สามารถสอบเข้าคณะแพทยศาสตร์ได้ครับ
วัสดีค่ะนางสาวสุรพินอาจคงหาร EP รุ่น3ปัจจุบันศึกษาอยู่คณะสถาปัตยกรรมจุฬาลงกรณ์มหาวิทยาลัยค่ะในตอนสอบเข้าคณะสถาปัตยกรรมนะคะมีทั้งหมด4ตัวก็คือฟิสิกส์คณิตอังกฤษแล้วก็ความถนัดสถาปัตย์ค่ะก็ในส่วนของฟิสิกส์กับคณิตหนูก็คะแนนประมาณเพื่อนค่ะแต่สิ่งสำคัญที่ทำให้หนูได้เข้ามาอยู่ในคณะนี้ก็คือวิชาภาษาอังกฤษค่ะเพราะเป็นเหมือนฐานคะแนนที่ทำให้คะแนนของหนูโดดเด่นกว่าของเพื่อนค่ะพอเข้าไปเรียนแล้วก็พบว่าตำราภาษาไทยมักจะไม่อัปเดตแล้วก็มีไม่เพียงพอต่อการศึกษาค่ะทำให้หนูจะต้องไปรีเสิร์ชเว็บไซต์ภาษาอังกฤษหรือเว็บไซต์ต่างชาติเท็กซ์บุ๊กของฝรั่งอะไรเงี้ยค่ะทำให้หนูต้องใช้ทักษะที่เรียนมาในตอนสมัยเรียนเกิดการเรียนรู้และพัฒนามากกว่าเพื่อนในชั้นปีเดียวกันค่ะทั้งหมดนี้คือข้อได้เปรียบของการเรียน EP หรือ English Program ค่ะ Hello, my name is Sajirat Aswanansuwat. I graduated from the third batch of EP. Currently, I'm studying Electronics and Information Engineering at Hong Kong Polytechnic University.The university I am studying, PolyU, was ranked number 9 of the world by the Global Best University Ranking 2015 by the US News and World Report. To be admitted to be a student in PolyU, I got to do the two interviews. The first one was impromptu and impromptu interview. Like, they asked me like 3 questions of calculus and 3 questions of physics. I remember when they called me, they called me when I was asleep.But even though I was just woke up when they called me, I still can answer all the questions about calculus and physics correctly. About the second interview, they just asked me like general question about the interview. It's like they asked me like, what would I do after I graduated? And what is the goal of my life? To study in the university that people call it is a world-class university. I think the academic content that we have learned, that I have learned from EP is enough to help me get through this university. Thank you. สวัสดีครับผมรัชนิกโซกศิริกุลชัย EP รุ่น3ขณะนี้กำลังศึกษาที่คณะทันตแพทยศาสตร์มหาวิทยาลัยศรีนครินทร์วิโรฒครับผมคิดว่าการเรียน EP นั้นเปิดโอกาสทางเลือกให้ผมมีโอกาสในการสอบเข้ามหาวิทยาลัยได้ทั้งภาคไทยและภาคอินเตอร์ครับแต่ในสุดท้ายแล้วผมก็เลือกที่จะเข้าคณะทันตแพทยศาสตร์ที่ผมใฝ่ฝันไว้ถ้าถามว่าผมเสียใจไหมที่ผมไม่ได้เลือกต่อยอดภาษาอังกฤษในคณะที่เป็นอินเตอร์ผมตอบเลยนะครับว่าไม่เพราะในคณะทันตแพทยศาสตร์นี้เนื้อหาและเทคส่วนใหญ่ก็เป็นภาษาอังกฤษเช่นเดียวกันผมที่มีพื้นฐานด้านภาษาอังกฤษจากการเรียน EP นี้ทำให้ผมสามารถเข้าใจบทเรียนได้ง่ายกว่ามีพื้นฐานที่จะเอาไปต่อยอดได้และเมื่อเทียบกับเพื่อนที่ไม่มีพื้นฐานมาเท่าไหร่ที่มีความลำบากเช่นในการเรียนเลคเชอร์เพื่อนที่ไม่มีพื้นฐานก็จะต้องรอให้อาจารย์อธิบายเพียงอย่างเดียวแต่กับผมที่มีพื้นฐานด้านภาษาอังกฤษมาแล้วก็สามารถใช้ได้ก่อนสามารถอ่านเลคเชอร์ได้ก่อนและเมื่อเข้าไปฟังอาจารย์เราก็เข้าใจสามารถเข้าใจได้ง่ายขึ้นแล้วก็สามารถหาข้อมูลเพิ่มเติมได้เมื่อไปอ่าน external reading ข้างนอกครับส่วนในเรื่องกิจกรรมนะครับใครบอกว่าเข้าคณะทันตแพทยศาสตร์แล้วไม่จำเป็นต้องทำกิจกรรมไม่ใช่เรื่องจริงเลยครับจากการที่ผมเรียน EP มาได้ทำงานและได้ประสบการณ์จากการทำงานใน EP ได้ทั้งคุยกับเพื่อนๆปรึกษาการคุยกับอาจารย์ทำให้ผมเป็นผู้นำในการทำกิจกรรมของคณะเป็นแกนนำในการคิดกิจกรรมของทั้งคณะและของมหาลัยครับผมดีใจและภาคภูมิใจที่จะบอกกับทุกคนอื่นว่าผมเป็นนักเรียนจากแผนก English Program จากเรียนอัสสัมสมุทรปราการครับ Hello, my name is Chanida Sabudomkun or Jane. I was Assumption EP student batch 4. Right now I'm studying Assumption University in Business Administration. So EP doesn't only give me about English or how to speak English. They also taught me how to thinkHow to give the idea or how to express my opinion. Idea right now is something that is very important. In the career, new thing has been created and you need to come up with something new so you'll do good in your job. So in this school, in EP, they taught me how to think carefully, how to accept what you said or you did, or how to be creative to be different from the other. This is something you really needed.So this is a good place for you to gain more ideas. Thank you.
วัสดีครับผมนายปัชญาธนาพรสังสุนนะครับเป็นนักเรียน EP รุ่นแรกของโรงเรียนอัสสัมชัญสุนปาการนะครับปัจจุบันเรียนอยู่คณะแพทยศาสตร์ชั้นปี4จุฬาลงกรณ์มหาวิทยาลัยในการเตรียมตัวสอบเข้าแพทย์ของผมนะครับผมก็จะเรียนพิเศษได้แค่วันอาทิตย์โดยผมเลือกเรียนเฉพาะช่วงเช้าครับก็อย่างที่บอกนะครับว่าการเรียนพิเศษของผมมีเป้าหมาย เรียนแทนการอ่านนะครับทั้งนี้ก็เพื่อให้เข้าใจในเนื้อหาการเรียนมากยิ่งขึ้นนะครับแต่ว่าความเข้าใจอย่างเดียวมันไม่พอในการที่จะทำให้เราสอบติดแพทย์ได้นะครับเราต้องจำเนื้อหาต่างๆให้ได้ด้วยโดยวิธีการที่ผมใช้ก็คือผมจะทบทวนบทเรียนมากๆก็คือพอเรียนแล้วเราเข้าใจแล้วเราก็มาทบทวนบทเรียนเพื่อให้เราจำเนื้อหาที่เราเรียนได้นะครับโดยวิธีการเทคนิคที่ผมใช้ก็คือผมใช้การทำโจทย์ควบคู่ไปกับการอ่านหนังสือใช้หนังสือที่เรียนมาประกอบการทำโจทย์นะครับพูดอย่างนี้ก่อนเลยว่าตอนก่อนที่จะเข้ามาเรียน EP นะครับความรู้ภาษาอังกฤษผมแทบจะเป็นศูนย์เลยก็คือแทบจะไม่มีเลยทั้งนี้อาจจะเป็นเพราะว่าความไม่ตั้งใจเรียนสมัยก่อนผมไม่ค่อยตั้งใจเรียนครับอาจจะเป็นเพราะอย่างนั้นแต่ว่าเนื่องด้วยการที่ผมเข้ามาเรียนใน EP ได้เนี่ยทำให้ผมมีความรู้พื้นฐานมากเพียงพอที่ทำให้การใช้ชีวิตในคณะแพทย์ประสบความสำเร็จได้อาจจะเป็นเพราะว่าบรรยากาศสภาพแวดล้อมสิ่งแวดล้อมต่างๆทำให้ผมได้รับซึมซับภาษาอังกฤษเข้ามาเองโดยอัตโนมัตินะครับเนื่องจากว่าการเรียนคณะแพทย์นะครับสิ่งต่างๆเนื้อหาต่างๆหนังสือต่างๆงานวิจัยต่างๆเราก็ใช้เนื้อหาเป็นภาษาอังกฤษทุกอย่างล้วนนำเข้าจากต่างประเทศนะครับเพราะฉะนั้นความรู้พื้นฐานที่ผมได้รับจาก EP ได้ถูกนำไปใช้ในการอ่านหนังสือการเขียนตำราการเขียนรีพอร์ตโดยผมก็ได้รีพอร์ตไปแล้ว1อันนะครับจากการใช้ความรู้ภาษาอังกฤษพวกนี้เพราะฉะนั้นการเข้ามาเรียน EP นะครับมีประโยชน์แน่นอนครับในการเรียนแพทย์เพราะฉะนั้นผมจึงไม่นึกเสียใจเลยที่ตัดสินใจเข้ามาเรียน English Program ในตอนนั้นนะครับสวัสดีค่ะชื่ออภิญญากาญจนาล้ำเลิศ EP รุ่น3ปัจจุบันศึกษาอยู่ที่คณะอักษรศาสตร์จุฬาลงกรณ์มหาวิทยาลัยค่ะจากการที่จบจาก EP นะคะก็ทำให้เราได้เปรียบทางด้านการพูดและการฟังในด้านภาษาอังกฤษมากๆค่ะในด้านสังคมนะคะ EP เป็นสังคมที่เล็กแต่ว่าเมื่อจบไปแล้วก็มีคนที่ศึกษาทั้งในกรุงเทพทั้งในมหาลัยในกรุงเทพมหาลัยในต่างจังหวัดหรือว่าในต่างประเทศก็มีซึ่งก็มีทั้งศึกษาในภาคไทยแล้วก็ภาคอินเตอร์ด้วยเราสามารถมาแชร์ไอเดียแชร์ความคิดแชร์ประสบการณ์กันได้ค่ะในความคิดหนูว่า EP เป็นสังคมที่มีความรักใคร่กลมเกลียวและสนิทกันนั้นซึ่งมันจะมีประโยชน์มากกับในอนาคตในเมื่อเราจบไปแล้วทำงานแล้วก็จะมีคอนเน็กชันที่ดีกันเราอาจจะไม่ใช่แค่คอนเน็กชันแค่ในประเทศแต่เราก็จะมีถึงในต่างประเทศด้วยค่ะนักเรียนทุกคนที่มีความใฝ่ฝันที่จะเข้าจุฬานะคะว่ามันไม่ได้ยากอย่างที่คิดกันไว้นะคะแล้วก็คณาจารย์ก็พร้อมที่จะให้ความช่วยเหลือตลอดนะคะคือหลักสูตรที่นี่ก็ค่อนข้างจะเข้มอะค่ะแล้วก็นักเรียนทุกโรงเรียนที่เข้ามาได้ก็ต้องถือว่ามีความสามารถระดับหนึ่งแล้วก็ถ้าเรียนspecial program English program นะคะก็น่าจะมีภาษีกว่าคนที่เรียนโปรแกรมปกตินะคะแต่อย่างไรก็ตามก็คงขอแนะนำว่าคงต้องปรับตัวกันเยอะเหมือนกันเพราะว่ารายวิชาพื้นฐานที่นี่ก็ค่อนข้างจะดูเด็ดเผ็ดมันนะคะก็อาจจะต้องปรับตัวกันเยอะหน่อยนะคะทั้งสองโปรแกรมนะคะแต่ยังไงก็ตามเชื่อมั่นว่าทางโรงเรียนก็ได้พยายามที่จะเตรียมตัวนักเรียนมาให้พร้อมกับจะเรียนที่นี่นะคะแล้วก็ภาษาอังกฤษยังไงก็ทิ้งไม่ได้ค่ะไม่ว่านักเรียนจะเข้ามาแล้วเอกภาษาอังกฤษหรือเอกภาษาอื่นหรือวิชาอื่นนะคะซึ่งคณะสอนศาสตร์มีให้เยอะมากเลยนะคะ เรียนไปแล้วจบ4ปีแล้วก็ทิ้งไม่ได้นะคะเพราะว่าภาษาอังกฤษเป็นสิ่งที่สำคัญกับวงการอาชีพต่างๆทั่วไปนะคะการเรียนการสอนที่จุฬาในภาษาอังกฤษนะคะต้องเรียกว่า 90% ใช้ภาษาอังกฤษเป็น medium of instruction คือเป็นภาษาที่ใช้ในการสอนเพราะฉะนั้นก็ถ้าเตรียมตัวมาดีคือต้องใช้หมดอาหารทั้งการพูดพรีเซนต์หน้าห้องการเขียนตอบการอ่านภาษาอังกฤษแล้วก็ discussion ได้เป็นภาษาอังกฤษเพราะฉะนั้นเรียน EP ต้องมีประโยชน์กว่าแล้วมีภาษีกว่าแน่นอนเพราะว่าคุณก็จะได้ใช้ภาษานั้นมาตลอดนะฮะก่อนที่จะมาสอบเข้านะคะเพราะฉะนั้นภาษาอังกฤษก็เป็นสิ่งที่จำเป็นแล้วก็จะช่วยได้มากอะค่ะกว่าที่จะมาเรียนในคณะต่างๆโดยเฉพาะอย่างยิ่งคณะสอนศาสตร์ค่ะตอนนั้นก็ปี2009นะครับก็เข้าเรียนชั้นม.2ก็เหตุผลที่ส่งลูกมาเรียนเพราะว่าเชื่อใจในโรงเรียนเนาะเพราะว่าโรงเรียนมีศักยภาพในการเรียนการสอนและเปิดโอกาสให้เด็กเนี่ยได้รับการ
เรียนรู้และศึกษารวมทั้งมีเพื่อนที่ดีมีครูที่ดีการสอนการเรียนก็พัฒนาดีขึ้นเรื่อยๆแล้วทำให้เด็กเนี่ยได้มีโอกาสไม่ว่าจะเป็นเรียนอย่างเดียวก็มีโอกาสทำกิจกรรมซึ่งทางลูกสาวผมนี่ก็เป็นเด็กที่ชอบกิจกรรมเด็กจะได้มีโอกาสได้เปิดค่อนข้างได้แสดงออกค่อนข้างมากเพราะเด็กได้คุยกับคุณครูที่เป็นคุณครูฝรั่งตั้งแต่เรียนมานี่เขาก็จะมีลักษณะของเขามีความเป็นตัวของตัวเองแล้วก็มีความตั้งใจในการที่จะเรียนหนังสือโดยเฉพาะเขามีความใฝ่ฝันในแง่ของการที่เขาอยากจะไปเรียนต่อที่ต่างประเทศที่ไปประเทศอังกฤษเนี่ยการที่มหาลัยก็จะตอบรับเนี่ยหนึ่งมันก็ต้องมีทั้งเกรดที่เขาเรียนถ้าเกรดเขาสูงนะสองก็คือภาษาอังกฤษ IELTS ก็ต้องสูงพอที่เขามหาลัยที่เขาจะรับและสามคือก็มี recommend ของอาจารย์ในโรงเรียนซึ่ง recommend ที่อาจารย์สั่งอย่างน้อยก็สองท่านที่ให้เกียรติให้กับลูกสาวผมก็ทั้งสามอย่างก็มีผลส่งเสริมให้ลูกสาวได้รับการตอบรับให้ไปเรียนต่อที่มหาลัยเซนต์แอนเดรียวแกก็มีความสุขในการเรียนแม้แกจะบอกว่ามันเรียนยากมากๆทางผู้ปกครองเนี่ยมีความคิดที่ถูกต้องแล้วที่ได้ส่งลูกมาเรียนที่โรงเรียนเพราะว่าเด็กได้มีอะไรหลายๆอย่างในการพัฒนาคุณภาพชีวิตทั้งไม่ว่าจะเป็นเรื่องของการเรียนเรื่องภาษาเรื่องของการเข้าสังคมซึ่งจุดนี้เป็นสิ่งที่สำคัญที่ว่าเด็กจะต้องเติบโตเป็นผู้ใหญ่ในอนาคตและมีความมั่นใจในโรงเรียนนะครับโรงเรียนสามารถที่จะนำพาเด็กๆของผู้ปกครองทั้งหลายเนี่ยไปสู่อนาคตที่ดีได้นะครับสวัสดีค่ะ My name is Punyada Intarasukum of Ploy from EP Batch 3 I am currently studying in medical school at University of St. Andrews, UK Studying in English program gained many advantagesand beneficial outcome for my future. As the size of the classroom is small, this allows teachers and students to communicate closely and tighten up the relationship between them. Second, what is my inspiration to study in UK? To be honest, I was a fan of Harry Potter since I was a kid. However, summer IELTS preparation course when I was in grade 10, set up by English program,encouraged me to study and explore more about UK. Thirdly, why did I get accepted into this university? As I have participated in many activities when I was in this school, in foreign country, especially in UK, they want a student who not only perform well in academic, but also in activity field. Lastly,I would like to say that studying in English program is a good foundation for a student who want to study abroad. And I would like to invite you all to become a part of English program. Thank you.